자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제18장. 이 일 후에 다른 천사가 하늘에서 내려오는 것을 보니 큰 권세를 가졌는데 그의 영광으로 땅이 환하여지더라. 힘찬 음성으로 외쳐 이르되 무너졌도다 무너졌도다 큰 성 바벨론이여, 귀신의 처소와 각종 더러운 영이 모이는 곳과 각종 더럽고 가증한 새들이 모이는 곳이 되었도다. 그 음행의 진노의 포도주로 말미암아 만국이 무너졌으며 또 땅의 왕들이 그와 더불어 음행하였으며 땅의 상인들도 그 사치의 세력으로 치부하였도다. 또 내가 들으니 하늘로부터 다른 음성이 나서 이르되 내 백성아, 거기서 나와 그의 죄에 참여하지 말고 그가 받을 재앙들을 받지 말라. 그의 죄는 하늘에 사무쳤으며 하나님은 그의 불의한 일을 기억하신지라. 그가 준 그대로 그에게 주고 그의 행위대로 갑절을 갚아주고 그가 섞은 잔에도 갑절이나 섞어 그에게 주라. 그가 얼마나 자기를 영화롭게 하였으며 사치하였든지 그만큼 고통과 애통함으로 갚아주라. 그가 마음에 말하기를 나는 여왕으로 앉은 자요 과부가 아니라 결탄코 애통함을 당하지 아니하리라 하니, 그러므로 하루 동안에 그 재앙들이 이르리니 곧 사망과 애통함과 흉년이라. 그가 또한 불에 살라지리니 그를 심판하시는 주 하나님은 강하신 자이십니다. 샬롬, 자카르타 연합의 아름다운 아침입니다. 요한계시록 18장 말씀입니다. 큰 성 바벨론이 무너졌습니다. 하나님의 큰 권세와 하나님의 영광이 이 땅 가운데 내려오자 어두웠던 세상이 환하여지고 이 땅에서 자신이 최고다, 내가 왕이다 라고 말하였던 그 음녀, 그리고 그가 다스리고 있던 바벨론이 무너졌습니다. 2절 말씀 보실까요? 힘찬 음성으로 외쳐 이르되 무너졌도다 무너졌도다 큰 성 바벨론이여, 큰 성 바벨론이여. 여러분, 바벨론은 역사상의 한 나라, 아수르, 바벨론 할 때 그 바벨론을 말하는 게 아닙니다. 지금 로마 시대니까 이미 바벨론은 무너졌죠. 그럼 여기서 말하는 바벨론은 무엇입니까? 하나님을 대적하여 일어났던 이 땅의 모든 권세와 권력을 바벨론이라고 말한 것입니다. 그리고 그 바벨론이 당시에는 아무리 힘이 세고 권력이 있어 보이지만 하나님의 영광이 이 땅에 올 때에 그 놀라운 영광의 빛이, 승리의 빛이 비추는 그날에는 바벨론이 무너지게 될 것이다 라고 이야기하고 있습니다. 자, 그러면 지금 이 시대의 바벨론은 어디일까요? 어떤 분들은 어떤 나라가 한 나라를 특정하여서 그것이 예를 들어 미국이 될 수도 있고 중국이 될 수도 있고 러시아가 될 수도 있고, 어떤 분들은 EU 연합이 바벨론이다라고 말하실 분들도 계십니다. 근데 성경은 그런 이야기를 하는 게 아닙니다. 앞서 말씀드린 것처럼 아수르, 바벨론, 역사 속의 한 나라, 혹은 지금 이 시대의 미국, 러시아, 중국, 이런 각 한 나라를 말하는 게 아니라 이 땅에서 하나님을 대적하여 일어나는 모든 세력을 다 바벨론이라고 칭하고 있다는 겁니다. 그것을 알 수 있는 것이 7절 말씀 보시면 그 바벨론의 특징이 나옵니다. 이 바벨론의 특징이 뭐냐? 그가 얼마나 자기를 영화롭게 하였으며 사치하였든지라는 부분이 나오고 있죠. 여기서 중요한 것은 자기를 영화롭게 함입니다. 자기의 영광을 추구했다는 겁니다. 이게
바벨론의 특징입니다. 그러면 이것은 한 나라가 아니라 내 안에도 바벨론이 일어날 수 있는 것이죠. 내 마음속에서 하나님이 아닌 나의 영광을 위한 나라를 세우고 있다면 말이죠. 그리고 여러분, 자신의 이름을 위하여서 사람들이 탑을 쌓은 적이 있죠. 그것이 바벨탑 아니겠습니까? 우리 바벨탑 사건 잠깐 보시면 창세기 11장인데요. 4절 말씀에 보시면 바벨탑의 목적이 나옵니다. 말하되 성읍과 탑을 건설하여 탑 꼭대기를 하늘에 닿게 하여 우리 이름을 내자라는 것이 바벨탑의 목적이었습니다. 이게 뭡니까? 바벨론에서 말했던 자기를 영화롭게 함입니다. 내 이름을 내자라는 것. 그러니까 바벨탑이나 이 요한계시록 18장에 나오는 바벨론이나 그 본질은 같다는 것이죠. 그리고 그 본질을 우리가 꿰뚫어 본다면 내 안에서도 그러한 일들이 얼마든지 일어날 수 있다는 것을 우리는 두려운 마음으로 경고의 메시지로 받아야 할 것입니다. 내 안에 바벨론이, 내 안에 바벨탑이 생기면 어떻게 될까요? 바벨탑이 어떻게 됐습니까? 하나님이 무너뜨려 버리시죠. 근데 어떻게 무너뜨리십니까? 한 번에 무너뜨리세요. 그리고 오늘 성경은 이렇게 말합니다. 요한계시록 18장 10절 말씀에 견고한 성 바벨론이여 한 시간에 내 심판이 이르렀다. 17절에도요. 그러한 부가 한 시간에 망하였도다. 19절에서도 한 시간에 망하였도다. 여기서 한 시간은 1hour가 아니고요. 1시간이 아니 60분 1시간이 아니고 한순간을 뜻합니다. 한순간. 그 바벨론이 한순간에 무너졌다는 겁니다. 어찌 보면은 자신의 탑을 세우려고 그 나라를 만들려고 평생을 애써 왔을 텐데 하나님이 심판하시니 한순간에 그 성이 그 탑이 무너져 내린 것입니다. 그 나라가 무너져 버린 것이죠. 여러분, 내 안에 바벨론, 바벨탑을 쌓고 있다면 그거 무너질 것입니다. 무너질 때 어떻게 무너집니까? 한순간에 비참하게 무너질 것입니다. 우리는 이 말씀을 두렵고 떨리는 마음으로 받아야 합니다. 내 안에 그러한 시도들이 있을 때마다 나 스스로 낮추어서 하나님 앞에 나아가야 합니다. 그리스도가 나의 왕이심을 고백하며 나아가야 하는 것이죠. 안 그러면 한순간에, 한시간에 무너지고 맙니다. 오늘 이 말씀을 기억하며 내 마음속에 혹시 내가 바벨탑을 올리고 있는 것은 아닌지 두려운 마음으로 돌아보며 오늘 이 하루를 시작하기를 소망합니다. 주님께서 우리의 마음을 감찰하고 계십니다. 오늘의 기도. 하나님 아버지, 평생을 통해 쌓아왔던 죄의 결과물들이 심판의 날 한순간에 무너지는 것을 보게 됩니다. 자신의 사치와 영광의 바벨론은 무너질지라도 하나님의 나라는 영원히 서게 되는 것을 기억하며 말씀과 기도로 주님과 함께 동행하는 삶을 살아가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.